오늘은 모처럼 날씨 걱정 없이 늦가을 정치 만끽하기 좋겠습니다. 가을볕이 듬뿍 내리쬐며 온화한 가을 날씨를 보이겠는데요. 서울 낮 기온 14도, 대구 18도까지 오르면서 예년보다 포근하겠습니다. 오늘은 전국이 고기압의 영향권에서 종일 쾌청한 하늘이 드러나겠습니다. 또 대기 확산이 원활해 미세먼지 농도도 전국 보통 수준을 유지하겠습니다. 오늘 낮 기온은 중북부 지방은 어제보다 낮겠고요. 충청 이남 지방은 어제와 비슷하거나 조금 높겠습니다. 서울 14도, 춘천과 대전 15도, 광주 17도, 부산은 21도까지 오르겠습니다. 내일까지는 추위 걱정 없겠는데요. 절기 소설인 모레 낮부터 찬 바람이 불며 기온이 툭 떨어지겠고요. 특히 목요일 서울 아침 기온 영하 4도까지 떨어지며 올가을 들어 가장 춥겠습니다. 날씨정보였습니다.